আল্লাহ হদ্দে, অ বন্দা, তুঁই আছিলা দে তোঁয়ার বাফর ফিডত মইধ্যে এক ফুডার নাফাক ফানির আকৃতিতে, এই নাফাক ফানির ফুডা ইবারে আমি আল্লায় তোঁয়ার মার গর্ভর ভিতরে, রেহেমের ভিতরে, স্পেশাল এক্কান পর্দার ভিতরে, উগ্গা প্যাকেটর ভিতরে লই যাই, নির্দিষ্ট জাগাত মইধ্যে আমি আল্লায় স্থানান্তর গরিগি। কোরআন শরীফত আল্লাহ পাকে বয়ান ফরমার, ثم جعلناه نطفة في قرار مكين، ثم خلقنا النطفة علقة، فخلقنا العلقة خلقا آخر، فتبارك الله أحسن الخالقين. প্রতি 40 দিন ফর ফর আঁই তোঁয়ার আকৃতির মইধ্যে পরিবর্তন ঘটাই ঘটাই মার গর্ভর ভিতরে স্বয়ংসম্পূর্ণ উগ্গা বাইচ্চা, উগ্গা মানুষ। আর আঁই গঠনান বানাই দে এন সুন্দর গরি। তুঁই ফত্তিদিন আয়না চঅ দে এডে, দাগ চঅ দে না। হনো কিছু উইট্টে নি ইন চঅ দে না। আয়নার মইধ্যে আরেক্কান জিনিস চাইয়ো না। কি? চেহারা আয়নাত চঅ দে এডে। কিরে? আঁর চেহারা ইয়ান এত সুন্দর গরি, যে জিনিস যিয়ত দিয়া ফরে, ইয়ত মইধ্যে এভাবে হনে দিল? চোখ ইয়ত হনে দিল? ইন্দি এদ্দো ইন্দি আবার উট টিক্কে মিক্কে কা? আল্লাহ হদ্দে, বন্দা, উটত যদি আতিক্কে আছাড় হঅ, চোখত মইধ্যে সরাসরি দুখ ফাবি দে, চোখর হেফাজতল্লা দি দে। দেইখ্যো নি? আবার চঅ, মাথার চুল যিন আছে, ইন মাসে মাসে হাডা ফরে। চোখর ভোঁর হাডা ফরে না? ইন কিয়া? আল্লাহ হদ্দে, অ বন্দা, মাথার চুল যিন আছে, ইন অইয়্যে দে শরীলর বাঁ সাইডটা, ইক্কা হাডিলে অসুবিধা নাই। কিন্তু চোখর ভোঁর যিন আছে, ইন অইয়্যে দে খুব নাজুক জাগাত, কঠিন জাগাত। এডে যদি আতিক্কা কেঁচি দিয়েরে হাডা ফইত্তো, কেঁচির গুতা হাইয়েরে চোখত দুখ ফঅনর সম্ভাবনা আছে দে। যেদ্দুর ফইয্যন্ত অইলে তরে সুন্দর লাগিবো, এদ্দুর ফইয্যন্ত ইন বারনর ফরে আমি আল্লায় নির্দেশ দিই দে, খবরদার আর ন বারিস, আর ন বারিস, যাতে গরি আঁর বন্দাত্তুন হাডা ন ফরে। দেইখ্যো নি? আবার চঅ, চোখ দিয়ে দে ইয়ত, ডাহদি বাজাইয়েরে নাক, শুধু এ হোঁল, নিচদি গাল, কিয়ল্লাই? অ বন্দা, হনো কিছু হাইবার সতি, ছাতা ফইল্লে চোখে দেহে ফান, বাঁশ অইলে নাকে ধরিত্তারে ফান। কিয়া, ছাতা সুতা ইন যদি তর ফেডত গেলে অসুখ অইবো, বাঁশ হানা ইন যদি তর ফেডত গেলে অসুখ অইবো, তাৎক্ষণিকভাবে তুই ধরিত ফারস ফান, চোখর দো নাকরে গালর উঅদ্দি গরি স্থান দিয়ে দে, ফিওর হানা তর ফেডত ফোঁছাইবল্লা। দেইখ্যো নি, হদিক্কিন কারিগরি আল্লাহ গইজ্জে। শুধু তা নয়, আল্লাহ হদ্দে, আঁই তো দুনিয়াত মার ফেডর ভিতরে তরে স্বয়ংসম্পূর্ণভাবে বানাইলাম, নিঃশ্বাস লঅন ছাড়া দীর্ঘ 10টা মাস ফইয্যন্ত মার ফেডর ভিতর রক্ত হাবাই হাবাই তরে আঁই লালন পালন গইজ্জি। তুই এডে আইয়েরে চিন্তা গরর না, হত্তু হাইয়ুম। হনো ডিগ্রি ন আছিল, হনো কিছু ন আছিল, মার গর্ভর ভিতর আমি আল্লায় তরে লালন পালন গইজ্জি। আবার দুনিয়াত আইয়নর সাথে সাথে চঅ, সারা পৃথিবীর মানুষ বেগ্গুন খুশি অইয়্যে দে আঁসা, বাপ খুশি অইয়্যে, চাচা খুশি, দাদা দাদি, নানা নানি বেগ্গুন খুশি অইয়্যে। কিন্তু আল্লায় যদি মার বুকর তরল দুধ দিয়েরে নবজাতক শিশু অঅলর খাইদ্যর এন্তেজাম ন গইল্লে, পৃথিবীত হনো সন্তান বাঁচনর হনো সুযোগ ন আছিল। ই বেগ্গিন আমি আল্লায় গইজ্জি দে। এডে আর কিয়া অংশীদার নাই, শরিক নাই। এতাল্লাই এবাদতর মইধ্যে আর হনকিয়ারে শরিক ন গরিবি। ইয়ান আঁর নির্দেশ। يا أيها الناس اعبدوا ربكم الذي خلقكم والذين من قبلكم لعلكم تتقون। আঁই বানাইয়্যি দে একমাত্র এককভাবে এবাদত আঁর গরি। তো এবাদত ইয়ানর মজা আইবো দে হদ্দে, প্রশ্ন ইবার উত্তর ফাইলে। অন্য আঁরে কিয়ল্লাই বানাইয়্যে দে আল্লাহ? এই প্রশ্ন ইবার উত্তর যেঁত্তে অনে খুঁইজ্জো যাইবা, এডে ফাইবা। আঁই হনো আল্লাহর হাঁছে দরহাস্ত ন গইল্লাম। হনো মিক্কা ফুনিয়েরে আরেকজনরে হই দেন নয়। ওডা আল্লাহ বলে বউত কিছু বানার, আঁরে এক্কা বানাইতো নাই, এন হই দেন নয়। মানে প্রশ্ন ইবার উত্তর খুঁজন, উত্তর খুঁজিলে এক জাগাত যাইয়েরে অনে উত্তর ফাইবান ইবা কি, আঁর আবেদনপত্র দরহাস্ত ছাড়া মহজ শুধুমাত্র মুহাব্বত গরিয়েরে আল্লাহ আঁরে বানাইয়্যে। পৃথিবীর যত মানুষ, যত সৃষ্টি জগৎ আল্লাহ বানাইয়্যে, বেগ্গিন আল্লাহর মুহাব্বতর বহিঃপ্রকাশ। মুহাব্বত মানি কি? পৃথিবীর মধ্যে যত প্রকারর সৃষ্টি বস্তু আছে, সমস্ত সৃষ্টি বস্তুর ভিতর আল্লাহ মুহাব্বত ইয়ান দান গরি গিয়ে, এমনকি যে জিনিসত জান নাই, ইতারাত্তুনও মুহাব্বত আছে। যেমন চম্বুক, চম্বুকর ভিতরে এক্কান পাওয়ার আল্লাহ দিয়ে, কিয়র পাওয়ার? টাননর পাওয়ার। ইনরে কশিশ হয়, মিকনাতিসি কশিশ। অর্থাৎ চম্বুকে যে লুয়া বা এই জাতীয় জিনিস ফাইলে চম্বুকে ইয়ানরে অগ্রিম টানিয়েরে লয়। কিয়া? চম্বুকর ভিতরে পাওয়ার ইয়ান আল্লাহ আগে অইতে দি রাইক্যে দে। এই ইয়ানর অপর নাম অইয়্যে দে মুহাব্বত। ইয়ানর অপর নাম কি? বন্দা যিবার দিলর মধ্যে মুহাব্বত থাইবো, এবাদতর মধ্যে বন্দা ইবাল্লা আর হনো কিছু বাধা ন থাইবো। আঁর হতা নয়, আল্লাহর পয়গাম্বরে বয়ান ফরমার, قال رسول الله صلى الله عليه وسلم: إن الله لا ينظر إلى صوركم وأموالكم ولكن ينظر إلى قلوبكم وأعمالكم، أو كما قال النبي عليه الصلاة والسلام. ও দুনিয়ার জগতর যুবক, আজিয়া ফুরা যৌবন কাল্লান ওয়াকফ গরি দিলা তোঁয়ার বাহ্যিক সুরত যিয়ান আছে ইয়ান সুন্দর গরিবল্লাই, টিঁয়া হামাইবল্লাই, صوركم وأموالكم, মানুষর ফুরা যৌবন কাল যারগই কিয়ল্লাই? নিজর সুরত সাজাইবল্লাই, টিঁয়া হামাইবল্লাই। আল্লাহর পয়গম্বরে বয়ান ফরমার, لا ينظر إلى صوركم وأموالكم। তোঁয়ার বাহ্যিক দৃষ্টির মিক্কা, বাহ্যিক সৌন্দর্যর মিক্কা আল্লাহ চাইতো নয়, তোঁয়ার ধন সম্পদর মিক্কা আল্লাহ চাইতো নয়। আল্লাহ চাইবো দে হইক্কা? ولكن ينظر إلى قلوبكم وأعمالكم، أو كما قال النبي عليه الصلاة والسلام. محمدا عبد الله ورسوله، أرسله بالحق بشيرا ونذيرا، وداعيا إلى الله بإذنه وسراجا منيرا. صلى الله تعالى عليه وعلى آله وأصحابه وبارك وسلم تسليما كثيرا كثيرا. أما بعد، فأعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. يا أيها الناس اعبدوا ربكم الذي خلقكم والذين من قبلكم لعلكم تتقون. صدق الله العظيم. وقال سيدنا رسول الله صلى الله عليه وسلم: إن الله لا ينظر إلى صوركم وأموالكم ولكن ينظر إلى قلوبكم وأعمالكم. وقال سيدنا رسول الله صلى الله عليه وسلم: الكيس من دان نفسه وعمل لما بعد الموت، والعاجز من أتبع نفسه هواها وتمنى على الله. أو كما قال النبي عليه الصلاة والسلام. اللهم صل على سيدنا محمد وعلى آل سيدنا محمد. كلما ذكره الذاكرون وكلما غفل عن ذكره الغافلون. سبحانك لا علم لنا إلا ما علمتنا إنك أنت العليم الحكيم. আলহামদুলিল্লাহ, সুম্মা আলহামদুলিল্লাহ। মহান আল্লাহ পাক রব্বুল ইজ্জতুল জালালর শাহী দরবারত অসংখ্য অফুরন্ত শুকুর ও সুজুদ, যে আল্লাহ পাক পরওয়ারদিগারে আলম অত্যন্ত দয়া এবং মেহেরবানি গরি ঐতিহ্যবাহী দক্ষিণ বরুমছড়া দক্ষিণপাড়া আদ-দাওয়া যুব কাফেলার উদ্যোগে আজিয়ার এই ইসলামী সম্মেলনের একেবারে সমাপনী অধিবেশনের শুরু লগ্নে মহান আল্লাহর মহান হুকুম সালাতুল ইশা তথা এশার নামাজ আদায় গরি সমাজর বিভিন্ন শ্রেণীর বিভিন্ন পেশার মানুষত্তুন বাছাইকৃত গরি শরীলরে সুস্থ রাহি, ইমানর সহিত বাঁচাই রাহি, রাস্তাঘাটে বাড়ি ঘরে অযথা সময় নষ্ট ন গরি কোরআন ও সুন্নার নিসবতে, দাওয়াত ও তবলিগর নিসবতে আজিয়ার এই মুবারক মাহফিলত আই উপস্থিত অইবার তৌফিক দান গরিগি। আঁরা প্রত্যেকেই আল্লাহর দরবারত কলিমাতুশ শুকর আদায় গরি, আলহামদুলিল্লাহ। অনেক বড় বড় আলেম অলর বয়ান অইয়ে, সামনে অইবো, বিশেষ গরি আজিয়ার মাহফিলর সম্মানিত প্রধান অতিথি, মুনাজিরে জামান, তর্জমানে আহলে সুন্নত ওয়াল জামাআ, আল্লামা হাফেজ মুফতি আজিজুল হক আল মাদানী দামাত বারাকাতুহুমুল আলিয়ার গুরুত্বপূর্ণ বয়ান। যা বয়ান অইয়ে, সামনে যা বয়ান অইবো, আল্লায় আঁরা বেগ্গুনরে সহি হতা বুঝি আমল গরিবার তৌফিক দান গরুক, আল্লাহুম্মা আমিন। আঁই অনরার সামনে খুতবা এবং দরুদ শরীফ পাঠ গরনর ফরে ফবিত্র কোরআনে মজিদর উগ্গা আয়াত শরীফ বরকতর উদ্দেশ্যে তেলাওয়াত গরি। পাশাপাশি বিশ্বনবী রহমাতুল্লিল আলামিন, শফিউল মুজনিবিন, আকায়ে নামদার, তাজদারে মদিনা, জিগর গোশায়ে আমেনা, সরওয়ারে কায়েনাত, ফখরে মওজুদাত, ইমামুল আম্বিয়াই ওয়াল মুরসালিন, সাইয়্যিদুল আউয়ালিন ওয়াল আখিরিন, খাতামুন নাবিয়্যিন, হযরতে মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর অতি গুরুত্বপূর্ণ বাণী, মূল্যবান আহাদিসে মোবারকাত্তুন সংক্ষিপ্ত দুয়া হাদিস শরীফ অনরার সামনে তেলাওয়াত গরি। আল্লাহ পাক রব্বুল আলামিনর তৌফিক আর অনরার দোয়া উভয়ান যদি শামেলে হাল অয়, সংক্ষিপ্ত সময়ে আয়াতে কারিমা এবং আহাদিসে রসুলরে সামনে রাহি কিছু দ্বীনি মুজাকারা এখলাসর সহিত গরনর এবং শুননর আল্লায় আঁরা বেগ্গুনরে তৌফিক দান গরুক, আল্লাহুম্মা আমিন। যুগে যুগে যত মানুষ আল্লায় দুনিয়ার মধ্যে ফাটাইয়ে, দরখাস্ত ছাড়া, আবেদন ছাড়া, মহজ শুধুমাত্র আল্লায় মুহাব্বত গরি, দয়া গরি মানুষ বানাইয়ে। কিয়ল্লাই ফাটাইয়ে? এই প্রশ্ন ইবার জওয়াব, উত্তর যতদিন পর্যন্ত আঁরা ন জাইন্যুম, আঁরার জীবন ব্যর্থ। রাজনৈতিক পরিচিতি অনেক উচ্চ অইত ফারে, সামাজিক পরিচিতি অনেক উচ্চ অইত ফারে, বংশীয় পরিচিতি অনেক উচ্চ লেভেলের বংশ অইত ফারে। কিন্তু আল্লাহ পাক রব্বুল আলামিন আঁরে এবং অনরে দুনিয়াত কিয়ল্লাই ফাটাইয়ে দে, এই জিনিসর উত্তর যদি আঁই ন খুঁজি দে অয়, আঁর জীবন ব্যর্থ। তহন আঁর জীবন ইয়ান এমন ব্যর্থ অইবো দে, গরু, ছাগল, পশু, যাবতীয় হাইওয়ান যত আছে, ইতারাত্তুন আবার আঁর জীবন ইয়ান আরো নিকৃষ্ট মান অই যাইবো, নিকৃষ্ট অই যাইবো। এতাল্লাই আল্লাহ পাক রব্বুল আলামিন সমগ্র জগৎবাসী সমস্ত মানুষ বেগ্গুনরে সম্বোধন গরি আল্লায় ডাক মারে, ইয়া আইয়ুহান নাস, হে মানব সম্প্রদায়, উবুদু রাব্বাকুম, তোমরা তোমাদের প্রতিপালকের এবাদত করো, আল্লাহর এবাদত করো। এবাদত মানি বন্দা একেবারে অক্ষম, বন্দার হাতত হনো ক্ষমতা নাই, বন্দাত্তুন কিচ্ছু নয়, বন্দা একেবারে দুর্বল। সবল অইয়ে দে কেবলমাত্র একজন, ইবা অইয়ে দে আল্লাহ। এই জিনিস্সানর স্বীকারোক্তি দঅন, তার নাম এবাদত। শুধু নোয়াজ ফরন এবাদত নয়, রুজা তাহন এবাদত নয়, ইন এবাদতর প্রকার। এবাদত শব্দর অর্থ অইয়ে দে বন্দা যে একেবারে দুর্বল, এই জিনিস্সান যিবা সবচেয়ে বেশি সবল, ইবার সামনে প্রকাশ গরন, তার নাম এবাদত। যুগে যুগে আল্লায় দুনিয়ার মধ্যে যত মানুষ ফাটাইয়ে, কিয়ল্লাই ফাটাইয়ে? এই দুনিয়া ইয়ানত তাহিয়েরে আখেরাতর ফঁত, আখেরাতর জীবনরে সুন্দর এবং উজ্জ্বল বানাইবল্লা। হষ্ট অইবো এবং হষ্ট গরাই ফরিবো। কিয়া? এই এলাকার বুরুমছড়া দক্ষিণ ফারার হনো মানুষ বিদেশত গেইয়ে না? প্রবাসত আছে না এখনো? অনেক আছে। এই যে ইতারা প্রবাসত গেইয়ে, এত্তুন টিঁয়া হামার, এডে দেশত ফাটার। তুঁই এক রুমত একজন তাহর, এসিওয়ালা রুমত। কিন্তু হামাদ্দে যিবা টিঁয়া, ইবা কেনগরি হামার হবর লই চঅগই, এক্কান রুমত তাইত ফারিবো দে 10 জন, তাহেদ্দে 12 জন, ভাড়া অনেক্কা বাঁচাইয়েরে দেশত মইধ্যে ফাটাইত্তারে ফানবো। এইল্লা গরে নে ন গরে? তুঁই অদ্দক হাই আর অদ্দক ফানি ঢালি দঅ। ইবা দুইজনল্লা হানা আনি ভাগ গরি তিনজনে হাইয়েরে ফইসা হামার। হষ্ট গরেদ্দে ন? কিয়ল্লাই গরের? ইবার টার্গেট অইয়্যে দে, আঁই যদিও বা দুবাই, সৌদি আরব, ওমান, কাতার, এই দেশ ইনত তাহিলেও আঁর আসল টার্গেট অইয়্যে দে বাংলাদেশ। বুরুমছড়া, আঁই এডে যাইয়ুম গই। এত্তুন হামাই হামাই এডে ফাটাইয়ুম, এডে ফাটাইয়েরে এডিয়ের আঁর জীবন্নান এডে যেন উজ্জ্বল অয়, আঁই যেন এডে সম্মানে চলিত ফারি, ইয়ানল্লাই বুলিয়েরে 10 বছর, 15 বছর, 20 বছর ফইয্যন্ত আরেক দেশত, যেই দেশর ভাষা ভিন্ন, আইন ভিন্ন, কানুন ভিন্ন, ঘর নাই, বাড়ি নাই, নিজর হনো আত্মীয় স্বজন ফইয্যন্ত নাই, এইল্লা এক্কান প্রবাস জাগাত মইধ্যে জীবন হাডাই ফেলাদ্দে, কিয়ল্লা হাডার? ওই দুনিয়াত ইবার নিজর দেশ বাংলাদেশত ইবার এলাকাত মইধ্যে প্রতিষ্ঠিত অইবল্লাই। এন গরেদ্দে ন? হয়তো দুনিয়াত দে আখেরাত এইল্লা। আল্লাহ এডে আঁরারে প্রবাসত ফাটাইয়্যে দে। কিয়ল্লাই? আঁরার আসল বাড়ি অইয়্যে দে জন্নত। আসল বাড়ি অইয়্যে দে আখেরাত। এন মনে ন গরিগিয়ো, কি অইয়্যে, দুনিয়াত আইস্যি, যাইয়ুম গই, ফুরাই যিবো, হায়াত শেষ অইলে যাইয়ুম গই দেরি, কেন অইয়্যে দে? এন মনে ন গরিগিয়ো, কেন অইয়্যে দে ন। আল্লাহু আকবার। দুনিয়ার হায়াত শেষ অইয়্যে মানে জীবন শেষ অইয়্যে দে ন। মাত্র জীবন শুরু অইয়্যে দে। এমন এক জীবন, যেই জীবনর সুবহে সাদেক আছে দে, আর সূর্য ইবা অস্ত ন যাইবো। চিরস্থায়ী জীবন। موت کو سمجھا ہے غافل اختتام زندگی، موت کو سمجھا ہے غافل اختتام زندگی، در حقیقت ہے یہی صبح دوام زندگی، در حقیقت ہے یہی صبح دوام زندگی۔ موت کو مت دور سمجھو، موت ہے ہر دم قریب۔ کون ہوگا یار تیرا گور جانے کے لیے، کون ہوگا یار تیرا گور جانے کے لیے۔ ও বন্দা, তুঁই মউত ইয়ানরে জীবনর শেষ মনে ন গরিগিয়ো, ইয়ান মাত্র শুরু। জাগা ফরিবর্তন অইয়্যে দে। হনো উগ্গুয়া মানুষ মারা গেলে পাবলিসিটি গরে দে, এডে কি হয়? অমুকের ছেলে এত নম্বর পুত্র অমুক চট্টগ্রাম মেডিকেলে ইন্তেকাল ফরমাইয়া আছেন, হয় না ন হয়? এই ইন্তেকাল শব্দর অর্থ কি? ইন্তেকাল শব্দর অর্থ অইয়্যে দে স্থান ফরিবর্তন হওয়া। ইবা শেষ অই গিয়ে দে ন। ইবার জাগা বেশ কম অই গিয়ে দে। জাগা ফরিবর্তন অইয়্যে দে। দুনিয়ারে বুঝন্নান বেশি সহজ, কিন্তু গরন্নান বেশি কঠিন, তার নাম দুনিয়া। তার বিপরীত অইয়্যে দে আখেরাত। বুঝন্নান কঠিন, কিন্তু গরন্নান বেশি সহজ। এতল্লা আখেরত ইন বুঝাই দিবল্লাই বারবার ওয়াজ ও নসিহত, উপদেশ ইন এক গজা দিয়াত থাআ ফরে মাইনষরে। কিয়া, বুঝতে কঠিন দি? গইত্তে না সহজ? এতল্লা সইকেতি কেনগরি গরিবো ইয়াল্লা ওয়াজ গরা ন ফরে। ফরে না? আল কেনগরি চইবো ইন ওয়াজত হোয়া ন ফরে। ফরে না? কিয়া? দুনিয়া ইয়ান বুঝন্নান একেবারে সহজ। ইন আর যত বুঝাই দিয়ে যার কিত্তে বুঝে। কিন্তু গরন্নান মারাত্মক ধরনর কঠিন। যেমন, অনরে যদি হনিকিয়া হয়, ওরা তোত্তু টিঁয়া ফইসা আছে, চাইরতলা এক্কান ঘর বানসা না। এহন চাইরতলা ঘর বানাইতো চাইলে মেস্তিরিরে অথবা ইঞ্জিনিয়াররে যদি অনে ডাহন, ইঞ্জিনিয়ারে অনরে চাইরতলা ঘরর এস্টিমেট দিতে সময় হতান লাইবো? বেশি 5 মিনিট ধরো। আর বেশি চালু অইলে 5 মিনিটও ন লাগে। হতলা বান্দিবা যাইবো? চাইরতলা। ইট এত হাজার, লুয়া এত টন, বালু এত গাড়ি, সিমেন্ট এত বস্তা। গাত তুঁই গরিবা না আঁরাত্তু গরা ফরিবো? অত না, গাত তাত বেগ্গিন তোঁয়ারা গরিবা। ঠিক আছে, যঅ, ইন লই গিয়ো। হদিন লাইবো? 6 মাস। টিঁয়া হদুন হরচ অইবো? 12 লাখ। বুঝাই দিয়ে দুনিয়া চাইরতলা। এবার যেত্তে গইত্তো গেইয়ে, ফইলা সাতত বাইজ্জে দে আফন ভাইয়ল্লা সীমা লই। সীমা ঠিক গরি ন ফারে। আর আঁরা এত বেকুব দে, আফন ভাইয়রে এক হাত জাগা ছাড়ি দিবল্লা রাজি নাই, এই এক হাত জাগা ইয়ান বেশ লইবল্লাই থানাত যাই মামলা গরের, পুলিশরে হদুন দের, নেতারে হদুন দের, কেতারে হদুন দের, উকিলরে হদুন দের, জজরে হদুন দের। বেগ্গুন একত্রিত গইল্লে তো পৌরসভার 2 ঘন্টা কিরিত থাইকতো। একে অপররে ছাড় দিয়া নিবে আঁরাত্তু নাই। ফইলা বাইজ্জে দে সীমা লই। ইয়ার ফরে 12 লাখ টিঁয়ার জাগাত 24 লাখ টিঁয়া হরচ গরি গিয়ে তো একতলা রেডি ন অয়। মেস্তিরিরে যাইয়েরে ধইরগে, কিরে ওডা, তুই মিছা হতা কা হইলি? হ কেন? তুই হইয়স যে 12 লাখ টিঁয়া দি চাইরতলা অই যাইবো, হতা আঁরা ওদের হতা হইলে জিন্দেগিত কিয়ে ঘর ন বান্দিবো। আঁরার হাম অইয়ে দে মাইনষরে লাগাই দেওয়া। হামত লাগাই দিয়া ফরেদ্দে না, ইয়া ন বাঁধি হড়ে যাবি? বুঝাই দিয়ে দে 5 মিনিটে, এস্টিমেট দিয়ে দে 12 লাখ, 24 লাখ খরচ গরি গিয়ে দে হাম চাইর ভাগর এক ভাগ শেষ ন অয়, তার নাম দুনিয়া। আর আখেরত বুঝন্নান একটু কঠিন অইলেও গরন্নান একেবারে সহজ। অনরে যদি হনিকিয়া হয়, এই মসজিদর ঘাঁডত বইয়েরে 1 মিনিটে এন এক্কান বিল্ডিং ভবন বানা, যেই ভবনর এক ইট স্বর্ণর আর এক ইট রুফার, মাঝখানে সিমেন্ট হিসাবে ব্যবহার অইবো দে মেশকে আম্বর। বুঝন নয়? মৌলভী ভাই হয় কি? স্বর্ণর ভরি কি দর হইতারে না? 2 লাখ ফারাই, কি স্বর্ণর ইট? ই হয় কি? না, বুঝন্নান কঠিন। কিন্তু আল্লাহর পয়গম্বর, সমস্ত সত্যবাদী অলর যিবা সর্দার, সাইয়্যিদুস সাদিকিন। আল্লাহর পয়গম্বরে বয়ান ফরমার, উম্মত, বই থাইক্যো দে অবসর টাইমর মইধ্যে 10 বার সূরাতুল ইখলাস, قل هو الله أحد، الله الصمد، لم يلد ولم يولد، ولم يكن له كفوا أحد। আল্লাহর পয়গম্বরে বয়ান ফরমার, ও আমার উম্মতর নর নারী, অবসর টাইমত বই থাইক্যো দে সময় ইবার মইধ্যে আঁর হনো উম্মত যদি 10 বার সূরাতুল ইখলাস পাঠ গরে, সূরায়ে ইখলাস, কুল হুয়াল্লাহু আহাদ 10 বার যদি হনিকিয়ে ফরে, আল্লাহ পাক রব্বুল আলামিন ওই আমার উম্মত ইবাল্লাই জন্নতত এমন এক্কান বিল্ডিং তৈরি গরিবো, এমন এক্কান বাড়ি তৈরি গরিবো, যেই বাড়ির এক্কান ইট অইবো দে স্বর্ণর, আর এক্কান ইট অইবো দে রুফার, মাঝখানে সিমেন্ট হিসাবে ব্যবহার গরিবো দে মেশকে আম্বর। বুঝন্নান অনেক কঠিন ইয়ান, কিন্তু 10 বার সূরাতুল ইখলাস ফইত্তে এক্কেবারে আস্তে আস্তে ফইল্লে 2 মিনিটত্তু বেশি লাইগতো না। 2 মিনিটত্তু বেশি লাইগতো না। 2 মিনিটর ভিতরে অনে এমন এক্কান বিল্ডিং বানাইলেন, যেই বিল্ডিংঅর এক ইট স্বর্ণর, আরেক ইট রুফার, মাঝখানে মেশকে আম্বর। ইয়ান বুঝন্নান কঠিন অইয়ে দে, কিন্তু গরন্নান একেবারে সহজ। গাড়িত গরি শহরত যাইতে লাইগ্গন, নিজ কর্মস্থানত যাইতে লাইগ্গন, বই বইয়েরে মোবাইলর মইধ্যে গান ছাড়ি দিলান, সময় গেইয়ই। আবার বই বইয়েরে যদি সূরায়ে এখলাস তেলাওয়াত গরন, সূরায়ে ফাতিহা তেলাওয়াত গরন, আল্লাহর পয়গম্বরর মুহাব্বত লই যদি দরুদ শরীফর আমল গরন, তাও সময় যাইবই, রুচির বেশ কম, মানসিকতার বেশ কম। যানবাহন হদ্দে ন নিয়া, ইয়ানর হনো সিকিউরিটি আছে না? আল্লাহ পাক পরওয়ারদেগারে আলম দলে দলে দুনিয়া নামক জাগা ইয়ানত মানুষ অলরে ফাটাইয়ে, কিয়ল্লাই ফাটাইয়ে দে? খেলাধুলা হাইয়েরে নিজর হায়াতরে নষ্ট গরিবল্লাই নয়। আল্লাহ হদ্দে, يا أيها الناس اعبدوا ربكم الذي خلقكم والذين من قبلكم لعلكم تتقون. يا أيها الناس, হে মানব সম্প্রদায়, اعبدوا ربكم, তোমরা তোমাদের রবের এবাদত করো, গোলামি করো, দাসত্ব করো। এবাদত মানি إظهار غاية التذلل। এবাদত মানি অ বন্দা তুঁই দুর্বল দে ইয়ান আল্লাহর সামনে প্রকাশ গরো। আঁই যে একেবারে দুর্বল, এ হতান প্রকাশ গরনর নাম অইয়ে দে এবাদত। এই যে আঁরা নামাজ ফরি, ফইলা যাই মাত্র কেন হই, উজু হালাম বানাই যাইয়েরে, ফথম হাম অইয়ে দে আঁরার কি? আত্মসমর্পণ করা। কি? নামাজ। আত তুল্লি মানে কি? আত্মসমর্পণ। হার হাছে? আল্লাহর হাছে। অ বন্দা, এবাদতর মানি দে ইয়ান আল্লাহর সামনে যাইয়েরে ফইলা আত্মসমর্পণ গরো। আত্মসমর্পণ গরি মুখে স্বীকার গরো, আল্লাহু আকবার। আল্লাহ বড়, এ হতান মুখে স্বীকার গরো, আত দুনিয়ান তুলিয়েরে আল্লাহর সামনে আত্মসমর্পণ গরো। আবার আসামির মতো আত দুনিয়ান এভাবে বাঁধি ফেলো। বাঁধি আবার মুখে স্বীকার গরো, سبحانك اللهم وبحمدك وتبارك اسمك وتعالى جدك ولا إله غيرك। আল্লাহর পবিত্রতার হতা বর্ণনা গরো। এদ্দুরত যথেষ্ট নয়, তুঁই আরো ছোড দে ইয়ান প্রমাণ অইবল্লাই আল্লাহু আকবর হইয়েরে যেভাবে আত্মসমর্পণ গরগিলা, এভাবে আবার আল্লাহু আকবর হইয়েরে অ বন্দা রুকুত যগই নি, আল্লাহর সামনে ঝুঁকি যগই। এদ্দুরে যথেষ্ট ন অইবো, তুঁই বন্দা আরো দুর্বল, আরো ছোড, এই জিনিসিয়ান প্রমাণ গরিবল্লাই তোঁয়ার সম্মানিত কপাল যিয়ান আছে ইয়ানরে একেবারে মেডিত মইধ্যে বিছাই দিয়েরে সুবহানা রব্বিয়াল আ'লা হইয়েরে ডাক মারো। এই যাবতীয় সমস্ত নমাজর আরকান, রুকন, বিধান ইন বেগ্গিনে এ হতা প্রমাণ গরেদ্দে, অ বন্দা, তুঁই অইলা দে একেবারে ছোড, সবচেয়ে বড় অইয়ে দে কেবলমাত্র হন হঅ চাই। يا أيها الناس اعبدوا ربكم। হে মানব সম্প্রদায়, তোমরা তোমাদের রবের এবাদত করো, গোলামি করো, দাসত্ব করো। এবাদত যদি আল্লাহল্লাই রিজার্ভ রাহিত ফাইরগিয়ো দে অয়, অনর জীবন ধন্য। এবাদত কেবলমাত্র গরা যাইবো দে হার? আল্লাহর। ইয়ান আল্লাহল্লাই রিজার্ভ রাইবা। এডে আর কিয়ারে পার্টনারশিপ সাব্যস্ত ন গরিবা, আর হনিকিয়ারে অংশীদার ন গরিবা। এবাদতর কেবলমাত্র মালিক এবং উপযুক্ত একজন, ইবা হন? আল্লাহ ছাড়া আর হনিক্কার এবাদত গরা ন যাইবো। হদ্দে কিয়া এবাদত কিয়া গইত্তাম? হদ্দে আল্লাযী খলাকাকুম, তোঁয়ারারে বানাইয়ে দে হনে? আঁরা বেগ্গুনর খালেক, বানাইয়ে সৃষ্টিকর্তা হন? আল্লায় যে আঁরারে সৃষ্টি গরিগিয়ে হনকিয়ার সাহায্যে নাকি একক? যিবায় একক আঁরারে সৃষ্টি গরিগিয়ে, ও সৃষ্টি জগৎ, এবাদত্তান এককভাবে সেই আল্লাহর গরা ন ফরিবো না? ইবায় তো আঁরারে সৃষ্টি গরিবার সত্তে আরেকজনর সহযোগিতা ন লয়, এককভাবে সৃষ্টি গরিগিয়ে। তো আঁত্তুন এবাদত্তান ইবাল্লা একক রাআ ন ফরিবো, ইয়ান তো মানুষর আকলত আইয়ে দে হতা। আবার কেনগরি সৃষ্টি গরিগিয়ে? সারা পৃথিবীর সমস্ত বিজ্ঞানী অল বেগ্গুন ফেইল, সালেন্ডার। মানুষ সৃষ্টি কিভাবে গরিগিয়ে, হদিগ্গিন জ্ঞান বিজ্ঞান আল্লায় হাডাইয়ে চন। আল্লাহ হদ্দে, বন্দা, আঁই তোঁয়ারে সৃষ্টি গরিবার সতি হদিগ্গিন প্ল্যান গরিগি চ। দুনিয়াত আইবার আগে অইতে আইয়নর ফরে 2 বছর ফইয্যন্ত হাইবা দে রিজিক, তোঁয়ার মার বিয়া অনর আগে অইতে লই আঁই তোঁয়ার মার সিনাত মইধ্যে সৃষ্টি গরি রাইক্যি। সুবহানাল্লাহ। হত বড় দয়ালু চ। তুঁই আইজো ন আইয়ো দুনিয়াত, আইলে 2 বছর ফইয্যন্ত দাঁত ন থাইবো দে, সনা ফুট হাইতে হইলে হাইত ফারিবো না, গুরা ফুয়ার দিন্না ফুয়া। ইবা হাইবো দে কি? হদ্দে মার বুকর দুধ। এই মার বুকর দুধ সন্তানর রিজিক, মার শাদি অইবার আগে অইতে আল্লায় মারে সৃষ্টি গরি দিয়ে। দেইক্যো নি আল্লাহর দয়া হত বড়? আবার তোঁয়ার বাফর ফিডত মইধ্যে আছিলা দে, কি আছিলা? এক ফুডা নাফাক ফানি। যেই ফানি শরীলত্তুন বাইর অইলে সমস্ত শরীল নাফাক অই যায়, গোসল গরন ছাড়া ফবিত্র নয়। এইল্লান এক ফুডা নাফাক ফানি, এই ফানির ফুডা ইবারে আমি আল্লায় তোঁয়ার বাফর ফিডত্তুন তোঁয়ার মার গর্ভর ভিতর তিন অন্ধকারর ভিতরে আমি লই গেইয়ি। আঁই হইয়ি দে নয়, আল্লাহ পাকে কোরআনে মজিদত বয়ান ফরমার, ইয়াখলুকুকুম ফি বুতুনি উম্মাহাতিকুম খালকাম মিন বাদি খালকিন ফি যুলুমাতিন সালাস। আল্লাহ হদ্দে, ও বন্দা, তুঁই আছিলা দে তোঁয়ার বাফর ফিডত মইধ্যে এক ফুডা নাফাক ফানির আকৃতিতে, এই নাফাক ফানির ফুডা ইবারে আমি আল্লায় তোঁয়ার মার গর্ভর ভিতরে, রেহেমর ভিতরে, স্পেশাল এক্কান পর্দার ভিতরে, উগ্গা প্যাকেটর ভিতরে লই যাই, নির্দিষ্ট জাগার মইধ্যে আমি আল্লায় স্থানান্তর গরিগি। কোরআন শরীফত আল্লাহ পাকে বয়ান ফরমার, সুম্মা জাআলনাহু নুতফাতান ফি করারিম মাকিন, সুম্মা খালাকনান নুতফাতা আলাকাতান, ফাখালাকনাল আলাকাতা খালকান আখার, ফাতাবারাকাল্লাহু আহসানুল খালিকিন। প্রতি 40 দিন ফর ফর আঁই তোঁয়ার আকৃতির মইধ্যে ফরিবর্তন ঘটাই ঘটাই মার গর্ভর ভিতরে স্বয়ংসম্পূর্ণ উগ্গা বাইচ্চা, উগ্গা মানুষ। আর আঁই গঠন্নান বানাই দে এন সুন্দর গরি। তুঁই ফত্তিদিন আয়না চ দে এডে, দাগ চ দে না। হনো কিছু উইট্যে নি চ দে না। আয়নার মইধ্যে আরেক্কান জিনিস চাইয়ো না। কি? চেহারা আয়নাত চ দে এডে। কিরে? আঁর চেহারা ইয়ান এত সুন্দর গরি, যে জিনিস যিয়ত দিয়া ফরে, ইয়ত মইধ্যে এভাবে হনে দিল? চোখ ইয়ত হনে দিল? ইন্দি এদ্দুর, ইন্দি আবার উট টিক্কে মিক্কে কা? আল্লাহ হদ্দে, বন্দা, উটত যদি আতিক্কে আছাড় হস, চোখত মইধ্যে সরাসরি দুখ ফাবি দে, চোখর হেফাজতল্লা দি দে। দেইক্যো নি? আবার ছয়া মাথার চুল যিন আছে, ইন মাসে মাসে হাডা ফরে। চোখর ভোঁর হাডা ফরে না? ইন কিয়া? আল্লাহ হদ্দে, ও বন্দা, মাথার চুল যিন আছে, ইন অইয়্যে দে শরীলর বাদ সাইট্টা, ইক্কা হাডিলে অসুবিধা নাই। কিন্তু চোখর ভোঁর যিন আছে, ইন অইয়্যে দে খুব নাজুক জাগাত, কঠিন জাগাত। এডে যদি আতিক্কা কেঁচি দিয়েরে হাডা ফইত্তো, কেঁচির গুতা হাইয়েরে চোগত দুক ফঅনর সম্ভাবনা আছে দে। যেদ্দুর ফইজ্জন্ত অইলে তরে সুন্দর লাগিবো, এদ্দুর ফইজ্জন্ত ইন বারনর ফরে আমি আল্লায় নির্দেশ দিয়ি দে, খবরদার আর ন বারিস, আর ন বারিস, যাতে গরি আঁর বন্দাত্তুন হাডা ন ফরে। দেইক্কো নি? আবার চঅ, চোগ দিয়ে দে ইয়ত, ডাহদি বাজাইয়েরে নাক, শুধু এ হোঁল, নিচদি গাল, কিয়ল্লাই? অ বন্দা, হনো কিছু হাইবার সতি, ছাতা ফইল্লে চোগে দেহে ফান, বাঁশ অইলে নাকে ধরিত্তারে ফান। কিয়া, ছাতা সুতা ইন যদি তর ফেডত গেলে অসুক অইবো, বাঁশ হানা ইন যদি তর ফেডত গেলে অসুক অইবো, তাৎক্ষণিকভাবে তুই ধরিত ফারস ফান, চোগর দো নাকরে গালর উঅদ্দি গরি স্থান দিয়ে দে, ফিওর হানা তর ফেডত ফোঁছাইবল্লা। দেইক্কো নি, হদিক্কিন কারিগরি আল্লায় গইজ্জে। শুধু তা নয়, আল্লাহ হদ্দে, আঁই তো দুনিয়াত মার ফেডর ভিতরে তরে স্বয়ংসম্পূর্ণভাবে বানাইলাম, নিঃশ্বাস লঅন ছাড়া দীর্ঘ 10টা মাস ফইজ্জন্ত মার ফেডর ভিতর রক্ত হাবাই হাবাই তরে আঁই লালন পালন গইজ্জি। তুই এডে আইয়েরে চিন্তা গরর না, আঁই হত্তু হাইয়ুম। হনো ডিগ্রি ন আছিল, হনো কিছু ন আছিল, মার গর্ভর ভিতর আমি আল্লায় তরে লালন পালন গইজ্জি। আবার দুনিয়াত আইয়নর সাথে সাথে চঅ, সারা পৃথিবীর মানুষ বেগ্গুন খুশি অইয়ে দে আঁসা, বাপ খুশি অইয়ে, চাচা খুশি, দাদা দাদি, নানা নানি বেগ্গুন খুশি অইয়ে। কিন্তু আল্লায় যদি মার বুকর তরল দুধ দিয়েরে নবজাতক শিশু অলর খাদ্যর এন্তেজাম ন গইল্লে, পৃথিবীত হনো সন্তান বাঁচনর হনো সুযোগ ন আছিল। ই বেগ্গিন আমি আল্লায় গইজ্জি দে। এডে আর কিয়াই অংশীদার নাই, শরিক নাই। এতাল্লাই এবাদতর মইধ্যে আর হনকিয়ারে শরিক ন গরিবো। ইয়ান আঁর নির্দেশ। يا أيها الناس اعبدوا ربكم الذي خلقكم والذين من قبلكم لعلكم تتقون। আঁই বানাইয়ি দে একমাত্র এককভাবে এবাদত আঁর গরিবো। তো এবাদত ইয়ানর মজা আইবো দে হদ্দে, প্রশ্ন ইবার উত্তর ফাইলে অইবো। অন্য, আঁরে কিয়ল্লাই বানাইয়ে দে আল্লাহ? এই প্রশ্ন ইবার উত্তর যেত্তে অনে খুঁজতে যাইবান, এডে ফাইবান। আঁই হনো আল্লাহর হাঁছে দরখাস্ত ন গইল্লাম। হনো মিক্কা ফুনিয়েরে আরেকজনরে হই দেন নয়। ওডা আল্লাহ বলে বউত কিছু বানার, আঁরে এক্কা বানাইতো নাই, এন হই দেন নয়। মানে প্রশ্ন ইবার উত্তর খুঁজন, উত্তর খুঁজিলে এক জাগাত যাইয়েরে অনে উত্তর ফাইবান ইবা কি, আঁর আবেদনপত্র দরখাস্ত ছাড়া মহজ শুধুমাত্র মুহাব্বত গরিয়েরে আল্লায় আঁরে বানাইয়ে। পৃথিবীর যত মানুষ, যত সৃষ্টি জগৎ আল্লায় বানাইয়ে, বেগ্গিন আল্লাহর মুহাব্বতর বহিঃপ্রকাশ। মুহাব্বত মানে কি? পৃথিবীর মধ্যে যত প্রকারর সৃষ্টি বস্তু আছে, সমস্ত সৃষ্টি বস্তুর ভিতর আল্লায় মুহাব্বত ইয়ান দান গরিয়ে, এমনকি যে জিনিসত জান নাই, ইতারাত্তুনও মুহাব্বত আছে। যেমন চুম্বক, চুম্বকর ভিতরে এক্কান পাওয়ার আল্লায় দিয়ে, কিয়র পাওয়ার? টাননর পাওয়ার। ইনরে কশিশ হয়, মিকনাতিসি কশিশ। অর্থাৎ চুম্বকে যে লুয়া বা এই জাতীয় জিনিস ফাইলে চুম্বকে ইয়ানরে অগ্রিম টানিয়েরে লয়। কিয়া? চুম্বকর ভিতরে পাওয়ার ইয়ান আল্লায় আগে অইতে দি রাইক্কে দে। এই ইয়ানর অপর নাম অইয়ে দে মুহাব্বত। ইয়ানর অপর নাম কি? বন্দা যিবার দিলর মইধ্যে মুহাব্বত থাইবো, এবাদতর মইধ্যে বন্দা ইবাল্লা আর হনো কিছু বাধা ন থাইবো। আঁর হতা নয়, আল্লাহর পয়গাম্বরে বয়ান ফরমার, قال رسول الله صلى الله عليه وسلم: إن الله لا ينظر إلى صوركم وأموالكم ولكن ينظر إلى قلوبكم وأعمالكم، أو كما قال النبي عليه الصلاة والسلام। ও দুনিয়ার জগতর যুবক, আজিয়া ফুরা যৌবন কাল্লান ওয়াকফ গরি দিলা তোঁয়ার বাহ্যিক সুরত যিয়ান আছে ইয়ান সুন্দর গরিবল্লাই, টিঁয়া হামাইবল্লাই, صوركم وأموالكم, মানুষর ফুরা যৌবন কাল যারগই কিয়ল্লাই? নিজর সুরত সাজাইবল্লাই, টিঁয়া হামাইবল্লাই। আল্লার পয়গম্বরে বয়ান ফরমার, لا ينظر إلى صوركم وأموالكم। তোঁয়ার বাহ্যিক দৃষ্টির মিক্কা, বাহ্যিক সৌন্দর্যর মিক্কা আল্লাহ চাইতো নয়, তোঁয়ার ধন সম্পদর মিক্কা আল্লাহ চাইতো নয়। আল্লায় চাইবো দে হইক্কা? ولكن ينظر إلى قلوبكم وأعمالكم، أو كما قال النبي عليه الصلاة والسلام। আল্লায় চাইবো দে অন্তরর মইধ্যে মুহাব্বত হার আছে। তোঁয়ারে যে হাজল্লাই বানাইয়্যি, তুঁই হাজ ইয়ান গরর কিনা, এই দুইয়ান ইন চাইবো, ইনর ধারে হাছে আইনে। এক হাজার শুধু অভিযোগকে অভিযোগ, অভিযোগকে অভিযোগ। ইয়া আল্লার একজন বড় ওলি, মালেক ইবনে দিনার রহমতুল্লাহি আলাইহি। হজর মৌসুমত তে এক সময় বাড়িত্তুন বাইর অইয়্যে, বাইর অইয়েরে দেহের দে উগ্গা ফঙ্গু মানুষ, ঠেং এক্কানর এক্কান লাগাইয়া চলাফিরা গরিত ন ফারে, মেডিত মইধ্যে গইরগে গইরগে আঁডে। ফঙ্গু, অবশ, অচল। এরফরও দেহা যাদ্দে প্রচুর গরমত ইবা মেডিত মইধ্যে গইরগে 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 যাতেই আছে, যাতেই আছে রাস্তা বাই বাই। গরমর চাফে, সূর্যর তাপে, ইবার সমস্ত শরীরত্তুন ঘাম বাইর অর, চেহারা হলুদ্দে অই গিয়ে। মালেক ইবনে দিনার রহমতুল্লাহি আলাইহি, জগৎ বিখ্যাত আল্লার ওলি, ইবা বলে ওই ফঙ্গু মানুষ ইবারে যাইয়েরে হদ্দে, ও আল্লার বন্দা, হডে যাইবা? হদ্দে আঁই হজ গইত্তো যাইদ্দে, আল্লার ঘরত লাব্বাইক হইবল্লাই যাইদ্দে। মালেক ইবনে দিনারে হদ্দে, ভাই, অনে উগ্গা ফঙ্গু মানুষ, অচল মানুষ, এন গরমর মইধ্যে কিয়ল্লা হষ্ট গরিয়েরে যাইতান? আঁর বাড়ির মইধ্যে অনে এক্কা গরি অপেক্ষা গরন, সূর্যর তাপ আর এক্কা হমক, আজিন্না গরি আবার চলাফিরা গরিবা দেরি, আবার রওয়ানা দিবা দেরি। ফঙ্গু মানুষ ইবা হদ্দে, ও আঁত্তু কি অনর নান ঠেং আছে না? আঁই উগ্গা অচল মানুষ। আঁই যদি ফথে ফথে জিরাই জিরাই যাইতে যাইতে আতিক্কা হজর দিন শুরু অই গেলে, আঁই হজ লগ ন ফাইলে, আঁত্তু বইবার সময় নাই। আঁই যাত আছি। উগ্গা ফঙ্গু। ঠেং ন লাগে, মহব্বত লাগে দে। মালেক ইবনে দিনারে হদ্দে, অনে আঁর বাড়িত আইয়্যো না, আঁই অনরে যাইবল্লাই ঘুড়ার ব্যবস্থা গরি দিয়ুম। তারফরও অনত্তু বেশি হষ্ট অদ্দে দের, অনে আঁর বাড়িত আইয়্যো না, আঁই অনল্লাই ঘুড়ার ইন্তেজাম গরি দিয়ুম, এত্তে সহজে ফোঁছি গইত্তে ফারিবন। আল্লাহু আকবার। ওই ফঙ্গু মানুষ যিবা আছে ইবা বলে মালেক ইবনে দিনাররে সবক দের। ও মালেক ইবনে দিনার, আঁই তো তোঁয়ারে বুদ্ধিমান মনে গইত্তাম। মালেক ইবনে দিনারে হদ্দে, আঁই কি বেকুব নাকি? হদ্দে চাই, তুঁই হঅ চাই। হনো উগ্গা গোলাম যদি অফরাধী সাব্যস্ত অয়, হনো উগ্গা গোলাম যদি অফরাধী অয়, ইবা যদি মালিকর হাঁছে মাফ চাইতো যায়, তহন ঘুড়াত গরি গেলে বেশি সুন্দর অইবো, নাকি মেডিত গইরগে গইরগে গেলে বেশি সুন্দর অইবো, হঅ চাই? মালেক ইবনে দিনারে হদ্দে, আঁই বুঝি ফেলাইয়্যি, ইবা অইয়্যে দে আল্লার আশেক, ইবার হতার দ্বারাই আঁই বুঝি ফেলাই। তহন আঁই আর কিছু ন হইলাম, ইবারে আপনা গতির মইধ্যে ছাড়ি দিলাম, আর কিছু ন হই। ইবা যারগই। আল্লার ফজলে আঁইও এই বছর হজত যঅন আল্লার সুযোগ অইয়্যে। মালেক ইবনে দিনারে হদ্দে, আঁইও এই বছর হজত গেইয়্যি। যঅনর ফরে তোয়াফ, সই, আরাফাতর মাঠ, মেনা, মুজদালিফা বেগ্গিন শেষ গরি জমরায়ে উকবা, শতানরে ফাত্তর মারে দে, এই এডে যেঁত্তে আঁই গেইয়ি, দেইদ্দে মানুষ হদুন গুল ধরিয়েরে থিয়াই দেইক্কে, কি চার ফান লাগে। মালেক ইবনে দিনারে হঅর, কি চার ফান লাগে। মালেক ইবনে দিনারে হঅদ্দে, আঁই গেলাম। ইতারারে হইদ্দে, এডে কি গুল ধরি কি চঅদ্দে? হঅদ্দে, এডে মানুষ উগ্গা দোয়া গরেদ্দে আঁরা ফুনিদ্দে, ফঙ্গু মানুষ। মালেক ইবনে দিনার রহমতুল্লাহি আলাইহি হঅদ্দে, আঁই মানুষ অলর ফাঁকদি গরি তারারে সরাইয়েরে আঁই গেলাম। যাইয়েরে দেইদ্দে ওই ফঙ্গু মানুষ ইবা অইয়্যে দে ওই মানুষ যিবারে ফঁতত আঁই লগ ফাইলাম। যিবায় আঁডি আঁডি ন আইয়েরে আম্বুরি আম্বুরি, ফঙ্গু মানুষ আঁডিত ন ফারেদ্দে আল্লার মোহাব্বতে আল্লার ঘরত আই গিয়্যে। মানুষ বেগ্গুন ইবারে চাই দেইক্কে। ইবায় বলে আল্লার হাঁছে দোয়া গরেদ্দে। পরওয়ারদেগারে আলম, যেদুগ্গুন মানুষ হজ গইত্তো আইস্যে, বেগ্গুন কিয়ায় আঁডি আঁডি আইস্যে, কিয়ায় গাড়ি লই আইস্যে, কিয়ায় ঘুড়া লই আইস্যে। আঁই অইলাম দে একেবারে অনর উগ্গা দুর্বল বন্দা। আঁই অইলাম দে ফঙ্গু। আঁই জবিনর মইধ্যে আম্বুরি আম্বুরি গইরগেই গইরগেই অনর ঘরর মইধ্যে লব্বাইক আল্লাহুম্মা লব্বাইক হইবল্লাই আঁই হাজির অই। পরওয়ারদেগারে আলম, আঁই অনর ঘরর চতুর্পাশে তওয়াফ শেষ গরি, আরাফাতর মাঠত অবস্থান গরি, মেনা মুজদালিফা যাই, সফা মরওয়ার সই শেষ টেশ গরি, সমস্ত হজর বিধান আঁই ফালন গরি। এহন শতানরে ফাত্তর মারি হাজ আছে দে এক্কান, ইয়ান অইয়্যে দে কোরবানি গরন। পরওয়ারদেগারে আলম, অনর যেদুগ্গুন মেহমান অল আইস্যে, বেগ্গুনত্তুন ফইসা আছে, টিঁয়া আছে, এত্তুন যাইয়েরে বেগ্গুন ছাগল দি, ভেড়া দি, দুম্বা দিয়েরে কোরবানি আদায় গরিবো। ও আল্লাহ, আঁত্তুন এহরামর হঅরগিন বাদে আর হনো কিছু নাই, হনো টিঁয়া ফইসা নাই। অনেক দূরত্তুন আঁই আম্বুরি আম্বুরি গইরগেই গইরগেই শুধুমাত্র অনরে এক্কা গরি ডাইবল্লাই, লব্বাইক হইয়েরে সাড়া দিবল্লাই আঁই আইস্যিলাম দে। ও আল্লাহ, আঁত্তুন কোরবানি দিত ফারি দে এইল্লা হনো সম্পদ নাই। এহন শুধু আঁত্তুন এক্কান জিনিস আছে, ইয়ান অইয়্যে দে আঁর জান্নান আছে দে। পরওয়ারদেগারে আলম, অনে আঁর জান্নান এক্কা গরি অনর হাঁছে কবুল গরিয়েরে লই যন গই। আঁত্তুন আর হনো আপত্তি ন থাইবো, আশা ন থাইবো। এন হই হই ইবা বলে হাঁদাত আছে, আবার হাঁদেদ্দে নয় শুধু, হাঁদি হাঁদিয়েরে কলমা ফরাত আছে, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। কলমা ফরাত আছে, হাঁদাত আছে, আল্লাহ বলে ইবার জান কবুল গরি তাৎক্ষণিক আল্লাহ ইবারে মেহমান বানাই নিয়ে। সুবহানাল্লাহ। উগ্গা ফঙ্গু। কিচ্ছু নাই, মোহাব্বত আছে। এতাল্লাই মুসলমান ভাই বন্ধু অল, মুরব্বি অল, যেই হাজল্লাই আল্লায় বানাইয়্যে, হাজ ইয়ানত্তুন গরানি কেন আইয়ের, ওই চুম্বুকে যেন লুয়ারে টানে, ভিতরে যদি চুম্বুক থাহে দে অয়, এবাদতে আঁরে টানিবো। মসজিদর মাইকত যেঁত্তে আজান দিবো, আল্লাহু আকবার, আল্লাহু আকবার। এই আজানর আওয়াজ ইবা চুম্বুক অইবো, আঁর অন্তর ইয়ান লুয়া অইবো। লুয়ারে যেভাবে চুম্বুকে টানে, চুম্বুকরে যেভাবে লুয়ায় টানে, আঁর ভিতরে যদি মুহাব্বত থাহে দে অয়, এবাদতল্লাই যেঁত্তে আল্লাহু আকবরর আওয়াজ আঁই ফুইন্যম, আর হনো মিক্কা বই থাই ন ফারিগম, তাড়াতাড়ি আল্লার এবাদতত হাজিরি দিয়া ন ফরিবো না? ইয়া চাইট্টো বই থাকি লই যাইত ন ফারের আঁরে। কিয়ে আরো হইলে ওডা চলছে না। এই, বেশ মাতিস। হডে চলের দে? নোয়াজ ন ফরিবি নে? কি নোয়াজ? আজিয়া কি বার? শনিবার। হালিয়া ন নি গেইয়ে দে ওডা? নোয়াজ গরাত আছস। তবলিগত যাইয়েরে এডেও নাই। এক হাজার নোয়াজ। যার নোয়াজ তাল্লাই, বুইজ্জো না? কি হারন কি? আঁর কলবর ভিতর নেতার মুহাব্বত যেদ্দুর আছে, নেত্রীর মুহাব্বত যেদ্দুর আছে, দলর মুহাব্বত যেদ্দুর আছে, আঁর কলবর ভিতর দোয়ানর মুহাব্বত, দৌলতর মুহাব্বত, জাগা জমিনর মুহাব্বত যেদিগ্গিন আছে, এই সমস্ত মুহাব্বত ইন বেগ্গিনে আঁর কলবরে গ্রাস গরি ফেলাইয়ে। এতাল্লাই মসইদত যাইতে হইলে শুক্কুরবার তোয়া ফরের। মসইদ দহল গরিবল্লাই হল্লা দি ফেলার, কিন্তু উগ্গুয়া সিজদা মসজিদত যাইয়েরে দিত ন ফারের। জান দি ফেলার তো না, মসইদ সভাপতিল্লাই দিতে যাইয়েরে উগ্গুয়া সিজদা দিত ন ফারের। মসইদ দহল গরিবল্লাই জান যারগই, ইয়ানল্লাই তে রাজি। শীতকালে উজু বানাইয়েরে এক্কা গরি আল্লাহু আকবর হই উগ্গুয়া সইদা দিবল্লাই তে রাজি ন। এ মুসলমান অইলে আর। আল্লাহ পাক রব্বুল আলামিন যেহেতু সমগ্র পৃথিবীত যত মানুষ বানাইয়ে, বেগ্গুনরে মুহাব্বত গরি বানাইয়ে, আন্তরিকতা লইয়েরে বানাইয়ে, যারা প্রকৃত ইমানদার, ইতারার দিলত মইধ্যে বেশাবেশি আল্লাহর মুহাব্বত থাআ ফরিবো। والذين آمنوا أشد حبا لله। যারা প্রকৃত ইমানদার, ইতারার কলবর ভিতর আল্লাহর বেশাবেশি মুহাব্বত আছে। এই মুহাব্বত ইয়ানে অনরে লই যা ফরিবো। এডে আরজনে সু দিয়েরে হত্তে অনরে এবাদত লাগার দে। যারগিন তাত্তু লই যা ফরিবো। যার উদ্যোগে তাত্তু যা ফরিবো। আর নইলে দেইবান অনে, এমন এক্কান পরিস্থিতি অনর সামনে আই যাইবো হঠাৎ গরি। কিয়ারে ওসিয়ত গরিবার সময় ন ফাইবা, কিছু হই যাইবার সময় ন ফাইবা। এহন আছো এব্বে সুস্থ সবল, বেগ্গিন ঠিকঠাক, কিন্তু হঠাৎ গরি মসজিদর মাইকর মইধ্যে ঘোষণা অই যাইবো, অমুকের পুত্র অমুক গাড়ি অ্যাক্সিডেন্ট গরি মারা গিয়ে, হঠাৎ গরি হার্ট স্ট্রোক গরি মারা গিয়ে, হঠাৎ গরি ব্রেইন স্ট্রোক গরি গিয়ে, এভাবে গরি হঠাৎ মইধ্যে অনে সব কিছুত্তুন অবশ অই যাইবান গই, অচল অই যাইবান গই, কিয়ারে কিছু হই যাইবার ফইয্যন্ত সময় ন ফাইবান। এই টাইম ইয়ানর মইধ্যে যাইয়েরে অনে আফসোস গরিবান, হায়রে কিয়ল্লা হতা ন ধইল্লাম, কিয়ল্লা এবাদত ন গইল্লাম, কিয়ল্লা ভাইয়র হক মারি হাইলাম, কিয়ল্লা বইনর হক মারি হাইলাম, কিয়ল্লা মানুষর উঅর অন্যায়ভাবে জুলুম গইল্লাম। এই সমস্ত ইন বেগ্গিন তহন অনে আফসোস গরিবান, তৎকালীন আফসোস গরিয়েরেও আর লাভ নাই। এত আফসোস গরি কি অইবো? এতল্লা হুশ আকল জ্ঞান থাইতে, ইয়া, আল্লায় যেভাবে এবাদত গইত্তো হইয়ে হক আদায় গরি, পরিপূর্ণ এবাদত পৃথিবীত হনো বন্দার পক্ষে সাইধ্য না। তো গইত্তো কা হইয়ে? আল্লায় শুধু এদ্দুর চাদ্দে, আঁর হতান ফুনিয়েরে ইতে এক্কা গরি আঁর মিক্কা আইবল্লা তৈয়ার অর নে, এদ্দুর চাদ্দে। 2.5 বছরকি উগ্গুয়া ফোয়ারে বাফে ডাকের, "আব্বু, এদিকে আসো।" বউত দূরত্তু তো ডাহের। ইতে যেদ্দুর আঁড়িত তারে দেত্তর নয়, তারফরেও ডাহের, "আসো আব্বু।" কিন্তু বাফে যেঁত্তে ডাক মারি গিয়ে সাথে সাথে ফোয়া ইবা উডি এনে আস্তে আস্তে আইবল্লা চেষ্টা গরে। হদ্দুর আইস্যে আর যেঁত্তে ফোয়া ইবা ফরি যাইতো অইছে আর, এদ্দুরত বাফে যাইয়েরে দুঁরি ধরিয়েরে কুলত লই ফেলাইয়ে। ন লয়? লইয়েরে উগ্গুয়া চুমা দের। আচ্ছা, বাফে জাইনতো তো, কি জাইনতো দে? আঁর ফোয়া ইবা দুর্বল, ছোড। এহনো ফইয্যন্ত এদ্দুর লাম্বা টাইম, লাম্বা জাগা ইয়ান সফর গরি আঁডিয়েরে আইত্তারে দে এদ্দুর নয়। তারফরও বাফে ডাক দিয়ে, কিয়ল্লা ডাক দিয়ে দে? আঁই বাফর ডাক ফুননর সাথে সাথে আঁর সন্তান ইবা আঁর মিক্কা আইয়ের কি না ইয়ান যাচাই গরের। আল্লাহ হদ্দে, অ বন্দা, আমি আল্লাহর হক আদায় গরি যেভাবে আঁই এবাদত গইত্তো হইয়ি, তোঁয়ার পক্ষে সেইভাবে এবাদত গরন সম্ভব নয়, ইয়ান আঁই জানি। তারফরও আঁই তোঁয়ারে বারবার ডাক মারিদ্দে, হাইয়া আলাস সালাহ, হাইয়া আলাস সালাহ, হাইয়া আলাল ফালাহ, হাইয়া আলাল ফালাহ। কিয়ল্লা ডাহিদ্দে? অ বন্দা, তুঁই এক্কা গরি সমস্ত দুনিয়াবি হাজ হাম বেগ্গিন ছাড়িয়েরে আমি আল্লাহর ডাকরে সাড়া দিয়েরে আঁর মিক্কা আইয়ন নে চাইদ্দে। তুঁই যেঁত্তে আঁর মিক্কা আইবল্লাই অগ্রসর অইবা, তোঁয়ার ফিছদি হাজার হাজার বাঁধা দইন্যা আছে দে আঁই জানি, শতানে কুমন্ত্রণা দিবো। এত সঅরে কিয়র নোয়াজ রোডা, তর বাফে দে ন ফরের, তরে কিয়ে ফাইয়্যে? এত সঅরে কিয়র দাড়ি রাহর দে, তর দাদায়ে দে ন রাহে, তত্তু কা রাহা ফরের? শয়তানে বিভিন্ন প্রকারর কুমন্ত্রণা দিবো, দুনিয়াবি ঝামেলায় তোঁয়ারে ডাহি লই যাইবোই, ফিছা লই যাইবোই। আল্লাহ হদ্দে, অ বন্দা, ইন বেগ্গিন আঁই জানি, এরফরও আঁর ডাকে সাড়া দিবল্লাই সামান্য যদি তুঁই কদম অগ্রসর গরো, সামনে যদি অগ্রসর অ, অ বন্দা, আমি আল্লায় দুঁরি যাইয়েরে তোঁয়ারে কুদরতর কুলত তুলি ন লইয়ুম না? তোঁয়ারে আঁই কুদরতর কুলত তুলি লইয়ুম। হাদিসে কুদসির মইধ্যে আছে, قال رسول الله صلى الله عليه وسلم فيما يرويه عن ربه عز وجل: إذا تقرب العبد إلي شبرا تقربت إليه ذراعا، وإذا تقرب إلي ذراعا تقربت منه باعا، وإذا أتاني يمشي أتيته هرولة، أو كما قال عليه الصلاة والسلام. হাদিসে কুদসির মইধ্যে আল্লাহ পাক রব্বুল আলামিনে বয়ান ফরমার, ও আঁর বন্দা, আঁরে ফাইবল্লাই আঁর মিক্কা যদি তুঁই 1 বুশ অগ্রসর অইয়ো দে অয়, আমি আল্লায় তোঁয়ার মিক্কা 1 হাত অগ্রসর অইয়ুম। وإذا تقرب إلي ذراعا تقربت منه باعا। ও আমার বন্দা, তুঁই যদি আঁর মিক্কা 1 হাত অগ্রসর অইয়ো দে অয়, আমি আল্লায় তোঁয়ার মিক্কা 2 হাত অগ্রসর অইয়ুম। وإذا أتاني يمشي أتيته هرولة। ও বন্দা, তুঁই আমি আল্লাহর সন্তুষ্টির লাই, আমি আল্লাহর রেজামন্দির লাই, আমি আল্লাহরে ফাইবল্লাই, তুঁই যদি আঁর মিক্কা আঁডি আঁডি কদম বাড়াইয়েরে আইয়ো দে অয়, أتيته هرولة, ও বন্দা, আমি আল্লায় তোঁয়ার মিক্কা দুঁরিয়েরে যাইয়ুম। শুধু ইয়ান এক্কা গরি আল্লায় চাদ্দে আঁত্তু। নইলে এবাদত ইন আল্লাহত্তু লাগেদ্দে না। বউত মানুষ আছে দে, ইতারা মনে গরে হদ্দে এবাদত ইন আল্লাহত্তু বেশি ফয়োজন অইয়ে দে, আল্লাহর আঁরার এবাদত গরে। কিন্তু নয়, ইন আঁত্তু লাগেদ্দে। আঁর এবাদত দি আল্লাহ কি গরেদ্দে? সারা পৃথিবীর মানুষ বেগ্গুন এবাদত বন্ধ গরি দিলেও আল্লাহর হনো ক্ষতি অইবো না। সারা পৃথিবীর মানুষ বেগ্গুনে যদি আল্লাহর প্রশংসা গইল্লে, আল্লাহর হনো প্রশংসার মইধ্যে বাড়িবো দে নয়। সুবহানাল্লাহ, সুবহানাল্লাহ, বেগ্গুনে হঅর আল্লাহ পবিত্র, আল্লাহ পবিত্র। ইয়ানর অর্থ এন নয়, ও বন্দা, তুঁই পবিত্র অইলে আল্লাহ পবিত্র অইবো দে, আর নইলে অপবিত্র অই যাইবো, এন নে? আল্লাহু আকবর মানি আল্লাহ বড়, আল্লাহ বড়। ইয়ানর অর্থ এন নয়, আঁই আল্লাহরে বড় হইলে আল্লাহ বড় অইবো, আর নইলে ছোড অই যাইবো, নাউজুবিল্লাহ, এন নয়। তুঁই কিয়ল্লা হওয়া ফরে? হযরত ইউসুফ আলাইহিস সালাম যেত্তে মিশরর খাদ্যমন্ত্রী অইয়ে, বিভিন্ন জাগাত যেত্তে কি অইয়ে, দুর্ভিক্ষ চলের, অভাব চলের। ইউসুফ আলাইহিস সালামে ঘোষণা দিয়ে দে, তোঁয়ারা আইয়ো আঁর হাছে। ওই ইয়া হতিন গাড়িয়ে গাড়িয়ে অল্প দামে মাল দে দে। ন্যায্য মূল্যে হয় দে এরিবারে। এই ন্যায্য মূল্যে, অর্থাৎ অল্প টিঁয়া লই বেশ জিনিস তোঁয়ারারে দিয়ুম। ইউসুফ আলাইহিস সালামে। বিভিন্ন জাগাত্তুন মানুষ ছুটাছুটি গরিয়েরে ইউসুফ আলাইহিস সালামর হাছে আইয়ের ওই গেঁউ লইবল্লাই। আতিক্কা উগ্গুয়া বলে 24-25 বছরকি উগ্গুয়া যুবক। তৌলিয়া উগ্গুয়া লইয়েরে গেইয়ে ইউসুফ আলাইহিস সালামর সামনে। যেঁত্তে গেইয়ে, নিয়ম মাফিক, নিয়ম হিসাবে যেদ্দুর দিয়া ফরে একজনরে, ইউসুফ আলাইহিস সালামে ইতারে এদ্দুর দিয়ে। তৌলিয়াত দঅনর ফরে ইতে হানে হানে যাইয়েরে ইউসুফ আলাইহিস সালামরে কি এক্কান হইলো। হঅনর সাথে সাথে আগে যেদ্দুর দিল, ইয়ার ডবল দিয়ে আবার। পুরা তৌলিয়া ফুরাই ফেলাইয়ে। আল্লাহ পাক রব্বুল আলামিনে ইউসুফ আলাইহিস সালাতু ওয়াস সালামরে ডাক মারের, "ও পয়গম্বর ইউসুফ, তুঁই ওই যুবক ইবারে ফথমে দিলা 12 কেজি, ফরদি আবার ডবল কিয়ল্লা দিয়ো 24 কেজি?" وهو أعلم بهم। হাকিকতে হাল সম্পর্কে আল্লাহ অবগত, আল্লাহ জানে, তারফরেও ফুছার লর। ইউসুফ আলাইহিস সালাতু ওয়াস সালামে হদ্দে, পরওয়ারদেগারে আলম, 10 জনরে যেভাবে দির, এভাবে আঁইও প্রথমে ইতারে দিই 12 কেজি, 20 কেজি নিয়ম হিসাবে দিই। কিন্তু ইতে ও আল্লাহ আঁরে আইয়েরে হদ্দে, আঁরে চিনো না? তা হইতে তরে কাঁত্তু চিনা ফরে? তুই হন? তহন হদ্দে আঁর যুবক ইবা এগ্গুয়া মুচকি হাঁসি দি হদ্দে, ইউসুফ, আঁই অইলাম দে ওই সন্তান, যেই সন্তান মার কুলত্তু তাই তুঁয়ার পক্ষে সাক্ষী দিলাম। জুলাইখায় যেত্তে তুঁয়ারে গুনাত বাজাইতো চাইল, আল্লায় যেত্তে কুদরতি ভাবে তুঁয়ারে হেফাজত গরিবল্লাই বুলি সমস্ত দরজার তালা বেগ্গুন খুলিয়েরে তুঁই দুঁর মারিগিয়ো, সামনে আইগিয়ো গই। আজিজে মিসির সামনে ফরিগিয়ে, জুলাইখার জামাই। তহন আজিজে মিসিরর সামনে আঁই আঁর মার কুলত্তুন তাই অনর পক্ষে, অনর পবিত্রতার সাক্ষী দিলাম। ইয়ার ফরে অনে জিয়লত আছিলান, মন্ত্রী অইয়ন, ইন আজিয়াত্তুন 24-25 বছর আগর ঘটনা। আঁরে আঁর আম্মাজানে বেগ্গিন হইয়ে, আজি আঁর বাড়ির মইধ্যে অভাব চলের, এতল্লাই অনেক আশা লইয়েরে আঁর আম্মায় অনর হাছে ফাটাইয়ে দে। আঁই অইলাম দে সেই যুবক, যেই যুবক মার কুলত তাইয়েরে অনর পবিত্রতার সাক্ষী দিলাম। ইউসুফ আলাইহিস সালাম হদ্দে, ও আল্লাহ, যেই বন্দায় আঁর পবিত্রতার পক্ষে সাক্ষী দিয়ে, ইবারে আঁই শুধু নিয়ম হিসাবে 12 কেজি কেনে দিয়ুম, আঁই এতল্লাই ইবারে বাড়াইয়েরে 24 কেজি দিলাম দে। আল্লাহ হদ্দে, পয়গম্বর ইউসুফ, তুঁই অইলা দে উগ্গুয়া বন্দা, তুঁই বন্দা অইয়েরে তুঁয়ার পবিত্রতার পক্ষে সাক্ষী দিয়ে দে, ইয়ানল্লাই যদি তুঁই ডবল দিয়ো দে অয়, আমি আল্লাহ আহকামুল হাকিমিন, আমার বন্দা যহন জমিনত বইয়েরে সুবহানাল্লাহ হইয়েরে ডাক মারিবো, আমি আল্লাহ পবিত্র বুলি সাক্ষী দিবো। নামাজর নিয়ত বাঁধিয়েরে যেত্তে আমার বন্দায় ডাক মারিবো, সুবহানাকাল্লাহুম্মা ওয়া বিহামদিকা ওয়া তাবারাকাসমুকা ওয়া তাআলা জাদ্দুকা ওয়া লা ইলাহা গায়রুক। ও পয়গম্বর ইউসুফ, তুঁই বন্দা অইয়েরে তুঁয়ার পবিত্রতার সাক্ষী দিলে যদি তুঁই ডবল দিয়ো দে অয়, আঁই আহকামুল হাকিমিন, হনো বন্দা জমিনত বইয়েরে আমি আল্লাহর পবিত্রতার সাক্ষী দিলে আঁই হদিগ্গিন দিয়ুম আল্লাহ? তুঁই তো বন্দা। ইউসুফ আলাইহিস সালাম বন্দা না আল্লাহর? বন্দা। তো তুঁই বন্দা হিসাবে যদি এরে ডবল দিয়ো দে অয়, তুঁয়ার পবিত্রতার সাক্ষী দিয়ে দে ইয়ানল্লাই, তো আঁই আল্লাহ হিসাবে যে বন্দায় আঁই পবিত্র বুলি হইবো, ইবারে আঁই হদিন দিয়ুম আল্লাহ, হনোদিন কল্পনা গরা যাইবো না? এতল্লাই সুবহানাল্লাহ মানে আল্লাহ পবিত্র, ইয়ানর অর্থ এন নয়, আঁই পবিত্র হইলে আল্লাহ পবিত্র অইবো দে এন নয়। আল্লাহ হদ্দে, ও বন্দা, জমিনত বইয়েরে আঁর পবিত্রতার হতা হ, সুবহানাল্লাহ, সুবহানাল্লাহ, সুবহানাল্লাহ। আল্লাহ অনে পবিত্র, অনে পবিত্র, সমস্ত দোষত্তুন অনে পাক, সমস্ত নুকসত্তুন অনে পাক, সমস্ত গরি দিয়ো। আল্লাহু আকবার, আল্লাহ বড়, আল্লাহ বড়। ও বন্দা, তুঁই আঁই বড় হইলে বড় অইয়ো, আর নইলে ছোড অই যাইয়ুম, এন নয়। তারফরও তুঁয়ারে কিয়ল্লা হইতে হইদ্দে, ও বন্দা, জমিনত বইয়েরে আঁই বড়, আঁই বড় ইয়ান হ, ইয়ান হইলে আঁর লাভ অইবো দে নয়, তুঁয়ার লাভ অইবো দে। জমিনত বইয়েরে আঁর বড়ত্বর ঘোষণা দিয়ো দে বন্দা, আমি আল্লায় তুঁয়ারে বড় বানাই দিয়ুম। ইন আঁর লাভর লাই। এতল্লা যাবতীয় এবাদত যিন আঁরা গরির, ইনর একমাত্র টার্গেট অইয়্যে দে এবাদত গরির দে আল্লার দয়ান ফাইবল্লাই। আল্লার দয়া ফাইলে জন্নত নিশ্চিত। এতল্লা আল্লাহ পাকে বয়ান ফরমার, يا أيها الناس اعبدوا ربكم الذي خلقكم والذين من قبلكم لعلكم تتقون। হে মানব সম্প্রদায়, তোমরা তোমাদের রবের এবাদত করো, এবাদতত হনকিয়ারে অংশীদার, পার্টনারশিপ সাব্যস্ত ন গরিবা। এবাদতর কেবলমাত্র মালিক হন? বড় গরি হ। এবাদতর মালিক অইয়্যে দে আল্লাহ। এক নম্বরত ইয়ানর বিশ্বাস রাহি, এবাদত গোলামি কেবলমাত্র আল্লার গরিবা। ও বন্দা, অনে যেঁত্তে আল্লার গোলামি গরিবান, অনে যেঁত্তে আল্লার গোলাম হিসাবে ফরিচিত অইবান, সারা পৃথিবীর সমস্ত কিছু বেগ্গিন একত্রিত অইলেও অনরে আর হনিক্কায় দমাইত ন ফারিবো। অনে যদি ভারতর গোলামি গরন, আমেরিকার গোলামি গরন, অনে যদি এরে বন্দা অইয়েরে আরেক বন্দার গোলামি গইল্লে, সমস্ত পৃথিবীয়ে অনরে ধুলিস্যাৎ গরিবল্লাই, বিলুপ্ত গরিবল্লাই, নিস্তে নাবুদ গরি দিবল্লাই, সমূলে বিনাশ গরি দিবল্লাই, বেগ্গুনে অনরে লইয়েরে ষড়যন্ত্র গরিবো। জীবনরে ওয়াকফ গরিবো। আখেরাতমুখী গরো হায়াতরে। আল্লাহ বেগ্গুনরে তৌফিক দান গরুক, আমিন। আজিয়ার মাহফিলর সম্মানিত প্রধান অতিথি, মুনাজিরে জামান, তর্জুমানে আহলে সুন্নত ওয়াল জামাত, যার বয়ান, যার তথ্যভিত্তিক আলোচনার মাধ্যমে শুধু চট্টগ্রাম নয়, ফুরা বাংলাদেশর মইধ্যে অনেক অনাবাদি জাগা, যেডে আঁরা যাইয়েরে এক্কা এক্কা কিছু হতা হইর, ইন আবাদ গরনর ফিছনে মানুষ অলরে সঠিক জিনিস, সুন্নত কি, বেদাত কি, তৌহিদ কি, শিরিক কি, ইনর ফিছনে যিবার জীবন ফুরাওয়া ওয়াকফ গরি দিয়ে। হনো বাতেলর রক্তচক্ষুরে ভয় ন গরে। আঁরা বেগ্গুনর মুরব্বি, ওয়াজর জগতে একেবারে সম্রাট, মুনাজিরে জামান আল্লামা হাফেজ মুফতি আজিজুল হক আল মাদানী দামাত বারাকাতুহুমুল আলিয়া হযরত তশরিফ আইন্যে। অনরা যারা বাইরে এখনো ফইয্যন্ত হুজুরর অপেক্ষায় আছন, বেগ্গুন আই বইয়ন, গুরুত্বপূর্ণ বয়ান অইবো। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহ।